న్యూయార్క్ నగరం పొగచూరిపోయింది. కార్చిచ్చు అంతకంతకు విస్తరిస్తోంది. దీంతో పలు ప్రధాన రహదారుల్ని మూసేశారు అధికారులు. ఇంతకీ కార్చిచ్చు కారణం ఏంటి? అమెరికాలోని లాంగ్ ఐలాండ్లోని హోమ్ టన్స్ లో కార్చిచ్చు చెలరేగింది. దీంతో న్యూయార్క్ మహానగరాన్ని పొగ కమ్మేసింది. కార్చిచ్చును అదుపు చేయడానికి ఫైర్ సిబ్బంది తీవ్రంగా ప్రయత్నిస్తున్నారు. అయితే గాలులు బలంగా వీస్తుండడం వల్ల ఆకాశం అంతటా దట్టమైన పొగ వ్యాపిస్తోంది. కార్చిచ్చు కారణంగా కొన్ని ప్రధాన రహదారులను మూసివేశారు అధికారులు. హోమ్టన్స్ లో పుట్టుకొచ్చిన మంటలు మోరిచెస్, ఈస్ట్ పోర్ట్, వెస్ట్ హోమ్టన్స్ సహా పలు ప్రాంతాలకు వ్యాపించాయి. దీంతో ఆయా ప్రాంతాల్లో దట్టమైన పొగ నిండిపోయింది. రంగంలోకి దిగిన అగ్నిమాపక సిబ్బంది 3 చోట్ల మంటలను ఆర్పేశారు. హోమ్టన్స్ లో కూడా 50% వరకు మంటల్ని అదుపులోకి తెచ్చారు. మంటలను అదుపు చేసేందుకు హెలికాప్టర్లతో నీటిని చల్లుతున్నారు. ప్రస్తుతం ఎమర్జెన్సీ ప్రకటించినట్టు న్యూయార్క్ గవర్నర్ తెలిపారు. పొగ కారణంగా గాలి నాణ్యత క్షీణిస్తోందని ఆమె ఆందోళన వ్యక్తం చేశారు. కార్చిచ్చు వల్ల 2 కమర్షియల్ కాంప్లెక్స్లు కాలిపోయాయి. అయితే ఇళ్లకు మాత్రం ఎలాంటి ప్రమాదం జరగలేదని అధికారులు చెబుతున్నారు. స్థానికులను సురక్షిత ప్రాంతాలకు తరలిస్తున్నారు అధికారులు.